రాష్ట్రంలోనే రాష్ట్ర చరిత్రలోనే ఎవరు కూడా చేయనటువంటి సాహసం జగన్మోహన్ రెడ్డి గారు చేశారు. ఈరోజు బీసీలకు ఒక పండుగ రోజు ఉంటుందని చెప్పేసి నేను మరి చెప్తా ఉన్నాను. ఎందుకంటే దాదాపు 56 కార్పొరేషన్లకు 56 చైర్మన్లను, అదేవిధంగా డైరెక్టర్లను 627 మందిని ప్రకటించి మొత్తం కలిపి 728 మంది బీసీలకు పెద్దపీట వేస్తూ ఈ యొక్క చైర్మన్లు, డైరెక్టర్లు ఎంపిక చేయడం నిజంగా హర్షించదగ్గ విషయం. ఎందుకంటే గతంలో ఏ ప్రభుత్వం, ఏ ముఖ్యమంత్రి చేయనటువంటి సాహసం జగన్మోహన్ రెడ్డి గారు చేశారు. మరి తన పాదయాత్రలో ప్రత్యక్షంగా చూసి మరి వాళ్ళు పడుతున్నటువంటి కష్టాలను గమనించి మరి 139 కులాలు ఉన్నాయి. ఆ 139 కులాలను మరి 56 కార్పొరేషన్లుగా చేసి మరి మిగతా కులాలను, ఉపకులాలను ఆ చైర్మన్లో కలిపి మరి వాళ్ళకు ఖచ్చితంగా మరి మేలు చేసేటువంటి వాళ్ళని రాజకీయంగా కానీ ఏ ప్రభుత్వం, ఏ ముఖ్యమంత్రి చేయనటువంటి సాహసం జగన్మోహన్ రెడ్డి గారు చేశారు. మరి తన పాదయాత్రలో ప్రత్యక్షంగా చూసి మరి వాళ్ళు పడుతున్నటువంటి కష్టాలను గమనించి మరి 139 కులాలు ఉన్నాయి. ఆ 139 కులాలను మరి 56 కార్పొరేషన్లుగా చేసి మరి మిగతా కులాలను, ఉపకులాలను ఆ చైర్మన్లో కలిపి మరి వాళ్ళకు ఖచ్చితంగా మరి మేలు చేసేటువంటి వాళ్ళని రాజకీయంగా కానీ, ఆర్థికంగా కానీ మరి వాళ్ళు నిలదొక్కునేటువంటి విధంగా కానీ జగన్మోహన్ రెడ్డి గారు ఆలోచన చేసి కార్పొరేషన్లను ప్రకటించడం జరిగింది. ఇది జగన్మోహన్ రెడ్డి గారు ఇలా చేయటం అనేది చాలా సంతోషకరమైన విషయం. ఎందుకంటే ఆ కార్పొరేషన్లు వాళ్ళకు సంబంధించినటువంటి మరి లోన్ల విషయంలో అయితేనేమి, అదేవిధంగా వాళ్ళ సంక్షేమం విషయంలో అయితేనేమి, మరి వాళ్ళు కులాల దగ్గర వాళ్ళు జగన్మోహన్ రెడ్డి గారి సంక్షేమ పథకాలను చేరివేయటంలో అయితేనేమి, ఇక చైర్మన్ కానీ డైరెక్టర్ కానీ కీలక పాత్ర